పల్నాడు జిల్లా నర్సరావుపేటలో ఎమ్మెల్యే చదలవాడ అరవింద్ బాబు సిలువను మోశారు. 45 రోజుల కఠోర దీక్షల ముగింపు సందర్భంగా రావిపాడు చర్చి నుంచి కనపర్తి బాలయేసు చర్చి వరకు సిలువ మోశారు. ప్రజలంతా సుఖశాంతులతో వర్ధిల్లాలని ఆయన ఆకాంక్షించారు. యేసు ప్రభువు రాతి స్తంభమున దెబ్బలు పడి మొండ్ల కిరీటము ధరింప నా రక్షకుడైన యేసువా, మీకు మరణదండన విధించిన వాడు పిలాతుడు కాడు. నా పాపములే మేము అటు తీర్పులో చేసెను. ఈ దుఃఖకరమైన స్నేహ మార్గము యొక్క ఫలమును చూచి నిత్య జీవములకు పోవు మార్గములో నా ఆత్మకు తోడుగా ఉండండి. సకల వస్తువుల కంటే మేము అధికముగా ప్రేమించుచున్నాను. మీకు ద్రోహము చేసినందున నేను మనసులో దుఃఖించుచున్నాను. ఆమేన్. వారు